އިންޓަރނޭޝަނަލް އެއާޕޯޓްގެ އިނިޝިއޭޓިވްގެ މަސައްކަތްތަކަށް ޚާއްޞަ ވެގެން މި ސަރަހައްދުގެ މަސައްކަތްތައް ހިދުމަތް ރައީސުލްޖުމްހޫރިއްޔާ ރަސްމީކޮށް އިފްތިތާޙްކޮށްދެއްވި މަންޒަރު. މަކަރު އިނިޝިއޭޓިވްގެ ރާއްޖެ ބައިވެރިވުން އިފްތިތާޙު ކޮށްދެއްވުމަށްފަހު ކުރިން ހަމަ ފާހަގަކޮށްލިހެން ރައީސުލްޖުމްހޫރިއްޔާ އަދި ހަމަ ރައީސުލްޖުމްހޫރިއްޔާގެ އަނބިކަނބަލުން އަދި މި ރަސްމިއްޔާތުގައި ވަޑައިގަންނަވާ ސައުދީ އަރަބިއްޔާގެ ޚާއްޞަ މަކަރު އިނިޝިއޭޓިވްގެ އިސް ބޭފުޅުން. މަކަރު އިނިޝިއޭޓިވްގަ ރާއްޖެ ހިމެނުމަށް ސައުދީ އަރަބިއްޔާގެ ސަރުކާރުން ނިންމަވާފަ މިވަނީ މި މަހުގެ 10 ވަނަ ދުވަހު. މަކަރު އިނިޝިއޭޓިވްގަ ދިވެހިރާއްޖެ ހިމަނުއްވާފަ މިވަނީ ސައުދީ ރަސްގެފާނު ސަލްމާން ބިން ޢަބްދުލް ޢަޒީޒްގެ ޚާއްޞަ އިރުޝާދު ދަށުން މިކަމުގަ ގައުމުތައް ކަނޑައެޅުއްވުމަށް ހުރިހާ ޝަރުތުތަކަކަށް ރާއްޖެ އިސްތިސްނާ ކަމެއް ދެވިގެން ކަން ހަމަ މި ފުރުސަތުގަ ފާހަގަކޮށްލަން. މަކަރު އިނިޝިއޭޓިވް ރާއްޖެ ހިމެނިގެން ދިޔުމަކީ މި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ އިރުޝާދާއެކު ދިވެހި ހައްޖުވެރިންނަށް ދެމުންދާ ހިދުމަތްތައް ފަސޭހަކުރުމަށް ސަރުކާރުން ކުރަމުންދާ މަސައްކަތްތަކަށް ވެސް ހަމަ ލިބުނު ބޮޑު ކުރިއެރުމެއްގެ ގޮތުގަ އިސްލާމީ ކަންތަކާ ބެހޭ ވުޒާރާއިން ވެސް މިވަނީ ފާހަގަ ކުރައްވާފަ. މިގޮތުން ލިބިގެން ދާނެ ފަސޭހަތަކަށް ބަލާލާއިރު ކުރިންވެސް ހަމަ ފާހަގަކޮށްލިހެން ހައްޖުވެރިންގެ ބަޔޯމެޓްރިކް ޑޭޓާ އެއްކުރެވި އިލެކްޓްރޯނިކް ހައްޖު ވިސާ ލިބޭނެ މަގު ފަހިވެގެން ދާނެ. އަދި ހައްޖުވެރިންގެ ސިއްހީ ނިޒާމާ ރައްކާތެރިވުމުގެ ގޮތުން އަޅަންޖެހޭ ފިޔަވަޅުތައް އެޅިފަ ވާކަން ކަށަވަރު ކުރެވިގެން ދާނެ. މީގެ އިތުރުން ވެލާނާ އިންޓަރނޭޝަނަލް އެއާޕޯޓްގަ ހައްޖުވެރިން ފުރުމަށްދާ ޓާމިނަލްގަ ފޮށިތަކުގަ ޓެގް ޖަހާ ހައްޖާޖީންގެ ނަމުގަ ފޮށިތައް ރަޖިސްޓަރ ކުރެވި ބޯޑިން ޕާސް ވަގުތުން ލިބޭނެ މަގު ފަހިވެގެން ދާނެ. މީގެ އިތުރުން ޓާމިނަލްގެ ޕާސްޕޯޓް ޓީމް މެދުވެރިކޮށް ސައުދީ އަރަބިއްޔާއިން އެތެރެވުމަށް ކުރަންޖެހޭ އެންމެހާ މަސައްކަތްތައް ހައްޖުވެރިން އަމިއްލަ ގައުމު ފުރުމުގެ ކުރިން ނިންމާ ޖިއްދާ އަދި މަދީނާއަށް ދިޔުމަށް ފުރާ ޓާމިނަލަށް ވަގުތުން ގޮސް މަޑު ނުކޮށް ބޯޓަށް އެރޭނެ ނިޒާމް މި އިނިޝިއޭޓިވްގެ ތެރެއިން ގާއިމްކުރެވިގެން މިދަނީ. މިއާއެކީގަ ހަމަ ސައުދީ އަރަބިއްޔާ އެއާޕޯޓުގަ ހައްޖުވެރިންނަށް ކަނޑައަޅާފައިވާ ޓާމިނަލަށް އައުމާއެކު ހައްޖުވެރިންނަށް ހަމަޖައްސާފައިވާ ހޮޓަލަށް ވަގުތުން ދެވޭނެ އިންތިޒާމް ހަމަޖެހިގެން ދާނެ. ހަމައެހެންމެ އަރައިވަލް ޓާމިނަލްގަ ހައްޖުވެރިން މަޑުކުރުމަކާ ނުލާ، ފޮށިތައް ސީދާ ހައްޖުވެރިން ތިބޭ ހޮޓަލަށް ލިބިގެން ދާކަން ހަމަ މި ފުރުސަތުގަ ފާހަގަކޮށްލަން. އާދެ، މައްކާ ރޫޓް އިނިޝިއޭޓިވް ރާއްޖޭގެ އިފްތިތާޙް ކޮށްދެއްވުމަށްފަހު ރައީސުލްޖުމްހޫރިއްޔާގެ ދެކަނބަލުން މިވަގުތު މިގެންދަނީ އެކަމަށްޓަކާ ވެލާނާ އިންޓަރނޭޝަނަލް އެއާޕޯޓްގެ އިންޓަރނޭޝަނަލް ޓާމިނަލްގަ މި ކަނޑައެޅިފައިވާ ޚާއްޞަ ސަރަހައްދުގެ މަސައްކަތްތައް ބައްލަވާލައްވަމުން. މި ހިދުމަތް ފޯރުކޮށްދިނުމުގަ ސައުދީގެ ވަފްދުން މި ކޮޅުގަ މި ހަރަކާތްތެރިވަނީ ވެސް ސައުދީ ސަރުކާރުގެ ފަރާތުން ފުރުމުގަ މި ހަމަޖައްސަން ޖެހޭ ހުރިހާ އިންތިޒާމްތައް ވެލާނާ އިންޓަރނޭޝަނަލް އެއާޕޯޓު ހަމަޖެއްސުމަށްފަހު ހައްޖުވެރިންނަށް ފުރުމުގެ ފުރުސަތު މި ފަހިވެގެން މި ދަނީ. މައްކާ ރޫޓް އިނިޝިއޭޓިވްގެ ކޮންމެސް ވަރެއްގެ ތައާރަފަކަށް ޖެހިލާކަމަށް ވާނަމަ، މި އިނިޝިއޭޓިވްއަކީ 2018 އިން ފެށިގެން ސައުދީ ސަރުކާރުން އެ ގައުމުގެ ހައްޖު މިނިސްޓްރީއާ އިންޓީރިއާ މިނިސްޓްރީގެ ދަށުން ތަންފީޒު ކުރަމުންދާ ސައުދީ ވިޝަން 2030ގަ ހިމެނޭ ޚާއްޞަ އިނިޝިއޭޓިވްއެއް ކަން ހަމަ ފާހަގަކޮށްލަން. މި ހައްޖުވެރިންނަށް ލުއިފަސޭހަ އިންތިޒާމެއް ހަމަޖެއްސުމަށް ސައުދީ އަރަބިއްޔާގެ ރަސްގެފާނު ސަލްމާން ބިން ޢަބްދުލް ޢަޒީޒާ ޕްރިންސް މުޙައްމަދު ބިން ސަލްމާންގެ ބެއްލެވުމުގެ ދަށުން ވަރަށް ޚާއްޞަ ސަމާލުކަމެއް ދެވިގެން އެ ގައުމުން ކުރިއަށް ގެންދާ ޚާއްޞަ އިނިޝިއޭޓިވް ނުވަތަ ހަރަކާތެއް ނުވަތަ ހިދުމަތެއް ކަން ހަމަ ފާހަގަކޮށްލަން. މިވަގުތު ރާއްޖޭގެ އިތުރުން މި އިނިޝިއޭޓިވްގަ ސައުދީ ސަރުކާރުން ބައިވެރިކޮށްފައިވާ ގައުމުތަކުގެ ތެރޭގަ މެލޭޝިޔާ އަދި ހަމަ ޕާކިސްތާން ވެސް އެބަ ހިމެނޭ. އަދި ރާއްޖެ މި އިނިޝިއޭޓިވްގަ ހިމެނިގެން ދިޔުމާއެކީގަ ކުރިން މި ދަންނަވާލި ފަސޭހަތައް ދިވެހި ހައްޖުވެރިންނަށް ލިބިގެން އެބަދޭ. ރާއްޖެ މިއަހަރު ހައްޖަށް ފުރުމަށް ހަމަޖެހިފައިވާ ހައްޖުވެރިން ދަތުރުކުރުމަށް ހަމަޖެހިފަ މި ވަނީ ޖުމްލަ ހަތަރު ފްލައިޓެއްގަ ހަތަރު ދުވަހުގެ މަތިން. އެގޮތުން މިއަދު އެންމެ ފުރަތަމަ ފްލައިޓުގަ ހައްޖުވެރިން ފުރުމަށް ހަމަޖެހިފަ މިވަނީ 3:25ގަ ސައުދީގެ ޚާއްޞަ ފްލައިޓެއްގަ ފުރަތަމަ މި ދަތުރު ކުރުމަށް ހަމަޖެހިފަ މިވަނީ. މިއާއެކީގަ މިއަހަރު ތަފާތެއްގެ ގޮތުގަ ގައުމީ އެއާލައިން މޯލްޑިވިއަންގެ ދެ ފްލައިޓެއްގަ ވެސް ހައްޖުވެރިންގެ ދެ ގުރޫޕެއް ފުރުމަށް ހަމަޖެހިފަ އެބަވޭ. މިއަދު ފުރުމަށް ހަމަޖެހިފައިވާ ގުރޫޕްގަ ހިމެނިވަޑައިގަންނަވަނީ މި 234 ހައްޖުވެރިން. އަޅުގަނޑަށް މިވަގުތު ފެނިގެން މިދަނީ ރައީސުލްޖުމްހޫރިއްޔާގެ ދެކަނބަލުން މައްކާ ރޫޓް އިނިޝިއޭޓިވް އިފްތިތާޙް ކޮށްދެއްވުމަށްޓަކާ ސައުދީ ސަރުކާރުގެ ފަރާތުން ވަޑައިގެންނެވި ވަފްދާ އެކު ފޮޓޯ ފުޅަކަށް ހުއްޓިވަޑައިގެން ހުންނެވި މަންޒަރު. އަދި އެއާއެކީ އެކީގަ ހަމަ މި އެއާޕޯޓްގަ މައްކާ ރޫޓް އިނިޝިއޭޓިވްގެ ދަށުން މި ހަމަޖެހިފައިވާ އިންތިޒާމްތައް ރައީސުލްޖުމްހޫރިއްޔާގެ ދެކަނބަލުން ބައްލަވާލައްވާނެ. އަދި އަޅުގަނޑު ފާހަގަކޮށްލެވޭ މިވަގުތު ތިބޭފުޅުންނަށް ތި ފެނިވަޑައިގަންނަވަނީ ޙައްޖުވެރިންގެ ފުރަތަމަ ގުރޫޕުގަ ފުރުމަށް ހަމަޖެހިފައިވާ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ޕާސްޕޯޓް ހަވާލުކޮށްދެއްވި މަންޒަރު. އެއަށްފަހު އިތުރު ޙައްޖުވެރިޔަކަށް ރައީސުލްޖުމްހޫރިއްޔާގެ އަނބިކަނބަލުން މެޑަމް ސާޖިދާ މުޙައްމަދު ޕާސްޕޯޓް ހަވާލުކޮށްދެއްވާ މަންޒަރު ބޭފުޅުންނަށް މިވަގުތު ތި ފެނިވަޑައިގަންނަވަނީ. މި ރަސްމިއްޔާތުގަ އިސްލާމީ ކަންތައްތަކާ ބެހޭ ވަޒީރާ އަދި ހަމައެހެންމެ އިސްލާމިކް މިނިސްޓްރީގެ އިސްލާމީ ކަންތައްތަކާ ބެހޭ ވުޒާރާގެ އިސް ވެރިން އަދި ދައުލަތުގެ ބައެއް ވަޒީރުން ވެސް ބައިވެރިވެވަޑައިގަންނަވާކަން ހަމަ ފާހަގަކޮށްލަން. ރައީސުލްޖުމްހޫރިއްޔާގެ ދެކަނބަލުންގެ އިތުރުން މިއަދުގެ މި ޙަފްލާ ނުވަތަ މި ރަސްމިއްޔާތުގެ ތެރެއިން މައްކާ ރޫޓް އިނިޝިއޭޓިވްގެ ފަރާތުން ވަޑައިގެންނެވި އިސް ވަފްދުގެ ބޭފުޅުންގެ ފަރާތުން ވެސް ހަމަ ބައެއް ޙައްޖުވެރިންނަށް ޕާސްޕޯޓް ހަވާލުކުރަމުން ގެންދަވާ މަންޒަރު މިވަގުތު ފެނިގެން މިދަނީ. އާދެ، ދިވެހި ޙައްޖުވެރިންނަށް މައްކާ ރޫޓް އިނިޝިއޭޓިވް އިފްތިތާޙްކުރުމަށް މި ބާއްވާ ޚާއްޞަ ރަސްމިއްޔާތުގަ މައްކާ ރޫޓް އިނިޝިއޭޓިވް ކޮމިޓީގެ ޗެއާމަން އަދި ސައުދީ އަރަބިއްޔާގެ ދާޚިލީ ވަޒީރުގެ އެޑްވައިޒަރ ލެފްޓިނެންޓް ޖެނެރަލް ސުލައިމާން ބިން ޢަބްދުލް ޢަޒީޒް އަލް ޔަޙްޔާ ބައިވެރިވެވަޑައިގަންނަވާ. އަދި އެކީގަ ސައުދީ އަރަބިއްޔާގެ ޙައްޖު މިނިސްޓްރީއާ ފޮރިން މިނިސްޓްރީއާ އިމިގްރޭޝަންގެ މަތީ ފެންވަރުގެ ބޭފުޅުން ހިމެނިވަޑައިގަންނަވާ ވަފްދެއް ވެސް މި ރަސްމިއްޔާތުގަ ބައިވެރިވެވަޑައިގަންނަވާކަން ހަމަ ފާހަގަކޮށްލަން. އެއާޕޯޓް އިންޓަރނޭޝަނަލް ޓާމިނަލްގަ މައްކާ ރޫޓް އިނިޝިއޭޓިވްގެ މަސައްކަތްތަކަށް ޚާއްޞަކުރެވިފައިވާ ސަރަހައްދު އިފްތިތާޙްކޮށްދެއްވުމަށް ފަހު، މި ހިދުމަތް ރަސްމީކޮށް އިފްތިތާޙްކުރުމަށްޓަކާ ބާއްވާ ޚާއްޞަ ރަސްމިއްޔާތު ވެސް ކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ ވެލާނާ އިންޓަރނޭޝަނަލް އެއާޕޯޓް ވީއައިޕީ ލައުންޖުގަ ކުރިއަށް ގެންދިއުމަށް މިވަނީ ހަމަޖެހިފަ. އޭގެ ކުރިން އެހެންނަމަވެސް ހަމަ މިއަދުގެ ފުރަތަމަ ފްލައިޓުގަ ފުރުމަށް ހަމަޖެހިފައިވާ ދިވެހި ޙައްޖުވެރިންގެ ގްރޫޕާ ރައީސުލްޖުމްހޫރިއްޔާގެ ދެކަނބަލުން މިވަގުތު ބައްދަލުކޮށްލައްވަމުން ގެންދަވާ މަންޒަރު ތިބޭފުޅުންނަށް ތި ފެނިވަޑައިގަންނަވަނީ. މިވަގުތު އަޅުގަނޑުމެންނަށް ހަމަ ޓާމިނަލްގެ އެތެރޭގެ އިންތިޒާމްތަކަށް ބަލާލާއިރު ހަމަ ޙައްޖުވެރިންނަށް ވީހާވެސް ފަސޭހަކަމާއެކީގަ ދަތުރުފަތުރުގެ ކަންކަން ހަމަޖެއްސެވުމަށްޓަކާ އެ ބޭނުންވާ އިންތިޒާމްތައް ވަރަށް ރޭވުންތެރިކަމާއެކީގަ ވަރަށް ފުރިހަމަކަމާއެކީގަ އެއާޕޯޓް ޓާމިނަލް މި ހިމެނޭ ސަރަހައްދާ އަދި ޓާމިނަލް ތެރޭގަވެސް ހަމަޖެހިފައިވާކަން ހަމަ ފާހަގަކޮށްލަން. މިވަގުތު ރައީސުލްޖުމްހޫރިއްޔާގެ ދެކަނބަލުން މި ގެންދަވަނީ މިއަދު ފުރުމަށް ހަމަޖެހިފައިވާ ޙައްޖުވެރިންގެ ފުރަތަމަ ގްރޫޕްގެ ފްލައިޓުގަ ވަޑައިގަންނަވާ ޙައްޖުވެރިންނާ ބައްދަލު ކުރައްވާ ވަގުތު ހޭދަކުރައްވަމުން ގެންދަވާ މަންޒަރު. މިއަދުގެ ފްލައިޓުގަ ޖުމްލަ 234 ޙައްޖުވެރިޔަކު ފުރާނެ. މި ސައުދީގެ އެއާލައިންގަ ފުރުމަށް ހަމަޖެހިފައިވާ ގްރޫޕް. މި ފްލައިޓް ފުރުމަށް ހަމަޖެހިފަ މިވަނީ 3 ގަޑި 25ގަ. އާދެ، ޙައްޖުވެރިންނަށް ޙައްޖުގެ އަޅުކަން އަދާކުރުމުގެ ބޭނުންވާ ހިދުމަތްތައް ފޯރުކޮށްދިނުމުގަ އެންމެ މަތީ ފަންތީގަ ހަމަ ސަރުކާރުން ޚާއްޞަ އިސްކަމެއް ދެއްވާ. އަދި އެއާއެކީގަ ހަމަ ދަތުރުފަތުރުގެ ކަންކަން މިއަދުގެ އިންތިޒާމްތަކަށް ބަލާލާއިރުވެސް ހަމަ ޙައްޖުވެރިންނަށް އެއާޕޯޓަށް އައުމުގަ ދަތުރުފަތުރުގަ މި ހަމަޖައްސަން ޖެހޭ އިންތިޒާމްތައް ހަމަޖެއްސިގެން ދިޔަ މަންޒަރު ފެނިގެން ދިޔަ. އަދި ހަމަ އެއާއެކީގަ މީގެ ކުރީގެ އަހަރުތަކާ ހިލާފަށް ހަމަ އިންތިޒާމްތައް ކުރީގެ ތަޖުރިބާތަކަށް ބަލާ ހަމަ ވަރަށް ބޮޑަށް ރަނގަޅު ކުރެވިފަ ވާކަން ހަމަ ފާހަގަކޮށްލަން. އެގޮތުން ހަމަ ސަރުކާރުން ވެސް ޚާއްޞަ އިސްކަމެއް ދެއްވައިގެން މި އިންތިޒާމްތައް ހަމަޖައްސަވާފަ މީގަ އިސްލާމީ ކަންތައްތަކާ ބެހޭ ވުޒާރާ، ޙައްޖު ކޯޕަރޭޝަނާ އަދި ހަމަ އެހެންމެ ސަލާމަތީ